ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมโม สุจิณโณ สุขะมา วะหาติ ธัมโม สุจิณโณ สุขะมา วะหาติ ธัมโม สุจิณโณ สุขะมา วะหาติ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดี มายังพุทธบริษัท ผู้มีบุญตังหลายทุกผู้ทุกคน ค่ำคืนวันนี้ เป๋นคืนวันจันทร์ วันจันทร์ตี้ 23 เดือนมิถุนายน พุทธศักราช 2568 วันนี้เป๋นวันเดือนเก้า เดือนเก้าแฮม 13 ค่ำ พร่ำว่าเป๋นคืนวันจันทร์ เดือนเก้าแรม 13 ค่ำ พร่ำว่าเป๋นคืนวันจันทร์ 13 ค่ำ วันตี้ 23 13 ค่ำ วันตี้ 24 14 ค่ำ วันตี้ 25 15 ค่ำ เดือนแฮม โอ้ เดือนนี้ เดือนนี้นี่จะถือหลักสากลบ่ได้เนาะ หลักตี้ว่า เดือนคี่ดับคู่ เดือนคู่ดับคี่นี่นะ ปกติจะเป๋นอย่างนั้น เดือนคี่นี่ก็คือ 1 3 5 7 9 เนาะ 11 อันนี้จะต้องดับคู่ ดับคู่ก็คือลงเลขค่ำมันจะลงโดยท้ายคู่ ก็คือเดือนดับ 14 ค่ำ อย่างเดือน 3 เดือน 5 เดือน 7 นี่นะ ดับ 14 ค่ำ เพราะว่าเดือนคี่ดับคู่ แต่เดือนเก้า เดือนเก้าปี๋นี้ เดือนคี่ดับคี่ เฮ้ย เฮ้อ เดือนเก้าดับ 15 ค่ำวะ เนี่ย เหมือนนานๆ จะมีหื้อเตื้อ เดือนเก้าดับ 15 ค่ำ ก็คือวันพระหน้านี่ตรงกับวันตี้ 25 วันตี้ 25 เป๋นวันเดือนเก้าดับ ปกติจะต้องดับวันตี้ 24 หรือว่าดับ 14 ค่ำ เดือนคี่นะ เออ ปี๋นี้แปลกประหลาดหน่อย เดือนขี้ปี๋นี้ดับ เออ เดือนคู่ เดือนขี้ปี๋นี้ดับคู่ เฮ้ย เดือนขี้ดับขี้เนาะ เออ เดือนครี่ดับครี่ ดับ 15 ค่ำ อี้หว่า เออ เรามาพบกั๋นในค่ำคืนวันนี้ก็ขอรายงานตั๋วเสียหน่อย อาตมาภาพผู้ดำเนินรายการ ณ สถานีวิทยุแห่งนี้ ในเครือข่ายของสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ได้มาปบมาปะกับศรัทธาญาติโยมตังหลาย ต๋นตั๋วของอาตมาภาพนั้น มีจื้อว่าพระครูปฏิภาณธรรมทิน บางทีบางคนอาจจะก่ำลังเปิดฟังใหม่ๆ เนาะ ตุ๊เจ้าตี้ไหนจ๊า อี้นะ ตุ๊เจ้าเจียงฮายเน่อ อยู่จังหวัดเจียงฮาย อำเภอเวียงป่าเป้า วัดอรัญญวิเวกคีรี หรือว่าวัดพระธาตุม่อนจอมผ่อ จอมผ่อจอมดูอะนะ จอมผ่อจอมดู จอมเห็น จอมเพ่งเล็ง ผ่อ ผ่อก๊อย บริหารเวลาตางสถานีคลื่นสีขาวทุกๆ คืนวันจันทร์ ถ้าบ่มีกิจกรรมอะหยังเป๋นพิเศษ คืนวันจันทร์ทุกคืน ตั้งแต่เวลาประมาณนี้คือ 2 ทุ่มไปจ๋นเถิงประมาณ 4 ทุ่ม หรือว่า 10 โมงเมื่อคืน ได้รับความเมตต๋าจากเจ้าของสถานี ทุกตี้ทุกแห่ง ตี้ต้านตังหลายเปิดฮับฟังอยู่ในเวลานี้ เจ้าของเวลา เจ้าของสถานี เจ้าของรายก๋าน ตลอดจ๋นเถิงเจ้าหน้าตี้ฝ่ายแผนกต่างๆ ตี้อำนวยความสะดวกหื้อตังพระสงฆ์องค์สังฆเจ้า ได้มานำเสนอเนื้อหาสาระตี้เป๋นประโยชน์ จะได้นำไปปรับปรุงแก้ไข จะได้นำไปใจ๊กับวิถีชีวิตประจ๋ำวันของศรัทธาญาติโยมเฮาตังหลายเนาะ ทุกผู้ทุกคน ก็ค่ำคืนวันนี้ ทีแรกก็จะถวายเวลา เวลาเนี่ย เวลา 2 ทุ่มเถิง 4 ทุ่มเนี่ย จะถวายว่า เอาถวายต้านพระครูชลทานพิทักษ์ เพื่อว่าเปิ้นจะได้มีก๋านมาจี้แจ๋งบอกกล่าวข่าวแหน ตลอดจ๋นเถิงก๋านแสดงความยินดีขอบคุณกับญาติโกโหติกาและศรัทธา ทายกทายิกา หนุ่มเฒ่าหญิงจาย พระสงฆ์องค์สามเณร ตี้ได้ไปหื้อความร่วมไม้ร่วมมือ ร่วมสนับสนุนกิจกรรมประเพณีก๋านหล่อเตียนพรรษา ตี้ผ่านป๊นไปเมื่อวันเสาร์ ก็คือตะวันซืนนี่เนาะ เมื่อวันเสาร์ วันเสาร์ วันเสาร์ตี้ 21 เดือนมิถุนายน ก็ได้รับความเมตต๋าและได้รับก๋านสนับสนุนจากผู้มีบุญตังหลายทุกผู้ทุกคนมากหน้าหลายต๋าเหลือเกิน จะถวายเวลาหื้อต้านพระครูชลทานมาขอบคุณขอบใจ๋ แต่เนื่องจากเปิ้นติดภารกิจสำคัญ คือว่าจะมีงานก๋านประชุมคณะกรรมการของวัด วัดแม่ฮ่องไคร้ หลังจากงานหล่อเตียนพรรษาแล้ว เปิ้นจะมีงานแถมงานนึ่ง ก็คือวันตี้ 25 นี่ จะมีงานประเพณีสรงน้ำพระธาตุตี้วัดแม่ฮ่องไคร้ เพราะฉะนั้นก็จึงมีก๋านนัดประชุมคณะกรรมการเมื่อคืนวันนี้ ก็บอกว่าจะใดจะใดก็ขอฝากตุ๊ลุง จ้วยขอบคุณขอบใจ๋ อนุโมทนาแตนกำเน่อ ตี้คณะศรัทธาญาติโยมตังหลาย ได้หื้อความร่วมไม้ร่วมมือในก๋านจัดกิจกรรมงานของกลุ่มคลื่นสีขาวเพื่อชาวประชาของเฮา ตี้เป๋นงานประจ๋ำปี๋ ทำกั๋นทุกปี๋ทุกปี๋ คืองานหล่อเตียนพรรษา ก็ได้ผ่านพ้นไปด้วยความร่วมมือร่วมใจ๋ของบรรดาหมู่เฮาตังหลาย ตี้ได้ยินได้ฟังอยู่ในเวลานี้ บางคนก็ได้ไปร่วมกิจกรรมหล่อเตียนพรรษาตวย บางคนบ่ได้ไป แต่ก็ส่งจิตส่งใจ๋ไปร่วม ส่งจิตส่งใจ๋ไปยังบ่ปอ ยังได้ส่งก๋ำลังหลายๆ อย่าง ก๋ำลังอาหาร ก๋ำลังน้ำดื่ม ก๋ำลังทรัพย์ ก๋ำลังเงิน ก๋ำลังเตียนเนาะ ส่งไปร่วมกิจกรรมในครั้งนี้เป๋นอย่างดี ขออภัยตวยเน่อ ก็เป๋นอันว่ากิจกรรมงานหล่อเตียนพรรษาได้ผ่านพ้นไปโดยความเรียบร้อยและดีงาม เตียนพรรษาก็ แต่เจ๊านี่ เมื่อบ่ายๆ นี่ตุ๊ลุงก็ได้ไปตี้วัดแม่ฮ่องไคร้ ไปตวยผ่อเตียนพรรษา ตี้หมู่เฮาตังหลายได้ร่วมกั๋นหล่อ เพราะว่าตะวาวันซืนนั้นบ่อาจจะแกะปิมพ์ออกได้ ก็ไปตวยผ่อ มันจะดีก็บ่ดี จะงามก็บ่งาม ก็เป๋นอันว่า ตี้ปิมพ์ขาวๆ นั้น ปิมพ์สังกะสีสแตนเลสนั้น แกะออกมาแล้วก็ใจ๊ได้นะ ใจ๊ได้ดี แต่แถมปิมพ์นึ่ง ปิมพ์สีน้ำเงิน หรือว่าสีฟ้า สีเขียวนั้น อันนั้นก็ท่านพระครูสังวรศีลาภิรักษ์ เปิ้นฮับอาสาจะเอาไป เมตต๋าจ้วยแกะ จ้วยแกะ จ้วยเอาออกจากแบบจากปิมพ์หื้อ ก็คงจะดีงามอยู่เนาะ รอถ้าฟังท่านพระครูสังวรเปิ้นจะรายงานหื้อทราบ ต๋อนเจ๊า ภาคเจ๊าของวันจันทร์เนาะ ภาคเจ๊าวันจันทร์ แต่เจ๊านี่ก็บ่ได้ฟังสักกำ บ่ฮู้ว่าเปิ้นว่าแล้วหรือยังก็บ่ฮู้ แต่เจ๊านี่มัวฟังอย่างอื่นเหีย บ่ตันได้ฟังท่านพระครูสังวรสักกำ ก็ ตี้ผ่านมาเฮาก็หันภาพของศรัทธาญาติโยมตังหลาย อุบาสกอุบาสิกา ตลอดจ๋นเถิงพระสงฆ์องค์สังฆเจ้า ทุกแผนกทุกฝ่าย ก็หื้อความร่วมไม้ร่วมมือร่วมจิตร่วมใจ๋กั๋นเป๋นอย่างดี ทำหื้อพระนักเผยแผ่ของเฮาตังหลาย ในกลุ่มคลื่นสีขาวนี้ มีความปออกปอใจ๋ว่าอั้นเต๊อะ มีความโสมนัสยินดี ในกิจกรรมของก๋านหล่อเตียนพรรษานี่ทุกต๋นทุกองค์ก็พึงพอใจ๋ ในกิจกรรมและในบทบาทของหมู่เฮาตังหลาย ตี้ได้หื้อก๋าน ร่วมไม้ร่วมมือ หื้อก๋านสนับสนุน กิจก๋านงานตาง ประเพณีวัฒนธรรมของหมู่เฮา ก็คือประเพณีของก๋านหล่อเตียนพรรษา ในระยะนี้ก็เป๋นระยะตี้ใก้จะเข้าพรรษามา เตื้อเล็กเตื้อน้อยแล้ว ก็ยังแถมบ่กี่วันกี่เดือน บ่เถิงเดือนอะเนาะ วันพูกนี่ก็เดือนเก้าจะดับแล้วนี่ วันฮือเดือนเก้าเสี้ยงแล้วนี่ เดือน 10จะออกก่ะ พอเดือน 10ออกมาก็แถม15วันอะโหล ได้เข้าพรรษาแล้ว สำหรับก๋านถวายเตียนพรรษาปี๋นี้ ตะวาวันซืนนี่ บ่ได้อู้กั๋นสักกำ ญาติโยมตังหลาย ว่าจะเอาไปถวายตี้ไหนตี้ไหนอี้นะ เพราะว่าคงจะดีอกดีใจ๋ตี้หันญาติโยมตังหลายไปกั๋นนักกั๋นหลาย แล้วก็แถมอย่างนึ่งก็ พอดีว่าต้านผู้อำนวยก๋านเปิ้นมีภารกิจตี้ไปเถิงสถานตี้ทำพิธี ล่าจ๊าไปหน่อย ก็เลยต่างคนก็ต่างลืมกั๋นไปเหีย บ่ได้อู้บ่ได้จ๋ากั๋นสักกำว่า เตียนพรรษาปี๋นี้จะเอาไปถวาย ณ สถานตี้แห่งหนตำบลใด ไก๋ก็ว่าใก้ เฮาก็ยังบ่ได้ฮู้เตื้อเนาะ ก็คงจะมีก๋านประชุมกั๋นตาง ประชุมกั๋นตางออนไลน์ ว่าจะได้เอาไปถวายตี้ไหนกั๋นดี ก็รอถ้าฟังข่าวกั๋นแล้วกั๋นเนาะ หมู่เฮาตังหลาย รอเป๋นเล่มไปแล้ว มันจะถวายตี้ไหนเมื่อใดนั้นก็รอถ้าฟังโว้หำกำเนาะ ถ้าฟังโว้ว่าจะไป ณ สถานตี้แห่งใด ต๋อนนี้ก็ยังอยู่ก่อน ยังอยู่ก่อน ก็ อันนี้ก็ผ่านไปเนาะ ขอบคุณขอบใจ๋เน่อ ทุกผู้ทุกคน ตี้หื้อก๋านสนับสนุน ทั้งก๋ำลังทรัพย์ ก๋ำลังก๋าย ตลอดจ๋นเถิงก๋ำลังสติปัญญา ตี้ได้จ้วยกั๋นฮ้ายกั๋นฮอมกั๋นมาเนาะ ฮอมด้วยก๋ำลังทรัพย์ ฮอมด้วยก๋ำลังก๋าย ฮอมด้วยก๋ำลังใจ๋ ก๋ำลังสติปัญญา ตี้ได้แบ่งปั๋น สามารถมาลุ้มบาตุ้มงานของเฮาหื้อสำเร็จลุล่วงไปได้โดยดี เป๋นตี้น่าพึงพอใจ๋ ของผู้นำเนาะ ผู้นำในตี้นี้ก็คือ ผู้ตี้จ้วยกั๋นประคับประคอง ประเพณีอันดีงามนี้ไว้ โดยก๋านจักจูงเจิญจวน ร่วมกั๋นจรรโลงฮักษาไว้ บ่หื้อมันสูญสลาย หายไปกับก๋าลเวลา ของยุคปัจจุบันหรือว่ายุคใหม่ ยุคใหม่นี่มันจะได้ ยุคใหม่นี่ มันมักจะเป๋นยุคตี้มักง่ายหน่อยเนาะ มักง่าย เตียนพรรษา ไปหล่อมาเยียะหยังตุ๊ ปู๊นในกาดมีเป๋นเลอะ ซื้อเอาก็ได้ลอ ก็ได้ ซื้อเอาก็ ญาติโยมตี้เปิ้นมีก๋ำลังนัก ก๋ำลังทรัพย์หลาย เปิ้นก็จะซื้อเป๋นเล่มเอามาถวาย อย่างหมู่เฮาตังหลายนี่ก็รวมกั๋นก็ได้โลดเนาะ ฮ้ฮอมกั๋นก้า คน 5 บาท 10 บาท เอาไปซื้อเตียนตี้กาดปู้น แล้วก็เอาไปถวายเปิ้น ถ้าจะถวายตี้ไหน เฮาก็ไปถวายกั๋นได้ ก็มันก็ได้อยู่นะ ญาติโยมตังหลาย เฮาก็ได้เตียนกับสตางค์เนาะ แต่น้ำใจ๋นั้นเฮาจะได้กั๋นน้อย กิจกรรมมันก็จะหายไป ก๋านรวมตั๋วกั๋น มีโอกาสตี้จะได้ปะหน้าปะต๋ากั๋น มันก็จะหายไป ความเชื่อมสัมพันธ์ผูกพันกั๋น เป๋นกัลยาณมิตร มีกัลยาณธรรมต่อกั๋น มันก็จะต่างคนต่างอยู่บ้านใผบ้านมัน เอิ้นเอา เอิ้นใส่กั๋น บ่มีก๋านไปมาหาสู่ บ่มีก๋านไปผ่อหน้าผ่อต๋ากั๋น เนี่ย แต่พอเฮามีกิจกรรมหล่อเตียนพรรษา มีจัดกิจกรรมถวายเตียนพรรษา มีกิจกรรมคารวะดำหัวเดือนจีปี๋ใหม่ งานสามประเภทนี้ กลุ่มคลื่นสีขาวเฮาก็จะพยายามตี้จะจ้วยกั๋นจรรงค์ฮักษาไว้ เพื่อจะมีโอกาสได้เปิดโอกาสหื้อหมู่เฮาตังหลายได้ปบปะกั๋น สังสรรค์กั๋น ทักทายปราศรัยกั๋น เนี่ยเนาะ อย่างตะวาวันซืนนี้ ตุ๊ลุงดอยก็ได้ปบได้ปะกับศรัทธาญาติโยมหลายบ้าน แต่ว่าเมื่อวันตี้ 21 ตี้ผ่านมาเนี่ย เขาควายตี้มันบ่ว่องก็ได้ว่องละ บุญมีบ่ต๋าย เขาควายลางว่องก็ได้ว่องปะกั๋น โอ้ หลายบ้านหลายจองเนาะ ปี้น้องญาติโยม ปะกั๋นก็ได้ทักทายปราศรัยกั๋น ฮู้จักหน้าฮู้จักต๋ากั๋น ได้ยินก้าเสียง บางต๋นบางองค์ก็เสียงน้อย โห ไปปะตั๋วแต๊ ตั๋วจัดใหญ่ บางคนบางต๋นบางองค์ก็เสียงจัดใหญ่ เสียงเฒ่าเสียงแก่ พอไปปะตั๋วแต๊ อ๋อ กะเดว่าเฒ่า หนุ่มเหลือไม่อุ้ย จะเป๋น 20-30 ปี๋เนี่ยเนาะ ได้หันหน้าหันต๋ากั๋น มันเป๋นก๋านเปิดโอกาสโล จะเหมือนกับ สุมาเต๊อะ เหมือนกับตี้พระพุทธเจ้าเปิ้นเปิดโลกในวันเทโวโรหณะนั่นก่ะเนาะ สัตว์ทุกภพทุกภูมิได้หันหน้าหันต๋ากั๋นหมดเนี่ย นี่ถ้าเฮามีกิจกรรมแล้ว เฮาก็เหมือนนึกว่า เฮาได้เปิดโลกตี้มันปิดอยู่ สื่อสารกั๋นตางสุ้มเสียง สื่อสารกั๋นตางด้านความนึกความกึ๊ด แต่พอได้มีกิจกรรมแล้ว เฮาก็ได้ไปปะหน้าปะต๋ากั๋น เถิงแม้ว่าตั้งใจ๋จะไปปะ แต่บ่ได้ปะ แต่ก็ฮู้ว่าเปิ้นไปกั๋นเนาะ อย่างวันนั้น ตุ๊ลุงดอยก็มีโอกาสได้ปะศรัทธาญาติโยมหลายบ้านหลายจองลูก วันนั้นน่ะเนาะ จะเป๋นปี้น้องญาติโยมตางอำเภอวังเหนือ อำเภอเมืองปาน อำเภองาวนะ อำเภองาวก็ได้ปะ อำเภอไหน อำเภอเมืองเจียง ลำปาง พะเยา เมืองพาน ลูก โอ้ หลายตี้เว้ย อำเภอดอยสะเก็ดนี่หลายหมู่บ้านเน่อ ไปปะกั๋นวันนั้น ปี้น้องศรัทธาญาติโยม เอ่ยกั๋นบ่ทั่วบ่เถิงอะเนาะ ไปกั๋นก็ได้ปะกั๋น ตางสารภี จอมตอง สันป่าตอง พดไปตางดอยหล่อ พดไปตางปู๊นน่ะ ตางไก๋ๆ ภาคตางเหนือนี่ก็แม่ริม อย่างอำเภอเมือง แม่แตง แม่ริม พดมาเถิงตางเมืองป้าวบ่หันโหย บ่ได้ปะกั๋น แต่ปะกั๋นตางอำเภอฝางเนาะ อำเภอฝาง แล้วก็ไชยปราการ ดูเหมือนจะไชยปราการก็ดูเหมือนจะหัน มันบ่ได้ตั๊กทายกั๋นดี ก็ต่างผู้ต่างคนก็ต่างไปกั๋น เอาเหมือนกับเฮาไปปะกั๋นในงานใดงานนึ่งอะเนาะ แล้วก็เอาข้าวป๋าอาหารไปสู่ไปจูกั๋น เอาข้าวป๋าอาหารไปเลี้ยงกั๋น ก็เอาไปเป๋นแบบโฮงทานเนาะ ต้านพระครูชลทานพิทักษ์บอกว่าสั่งโต๊ะจีนมา 30 โต๊ะ ก็ตุ๊ลุงกับต้านพระครูหลายต๋นเนาะ มีต้านพระครูอุดมสิริทัศน์ วัดศรีภูมิมา ต้าส้มป่อย อำเภอเมือง จังหวัดลำปาง ต้านพระครูนิวิฐศิลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ต้านพระครูแม่นหยังแถม ต้านพระครูสังวรศิลาภิรักษ์ ใผแถม ใผแถมต๋น ต้านอาจ๋ารย์มหาสมชาติเนาะ ไปนั่งโต๊ะฉันข้าวตวยกั๋น ผ่อไปผ่อมาแล้ว ตุ๊ลุงก็ว่า นี่ ต้านตังหลายลองผ่อลอ โต๊ะจีนโต๊ะนี่ บ่มีอาหารจีนเลย โต๊ะจีนเป๋นอาหารปื้นเมืองตังนั้น อาหารปื้นเมืองนั้นนี่ บ่ฮู้ว่าศรัทธา คณะศรัทธาวัดแม่ฮ่องไคร้เปิ้นจะแก๋งมาหยัง แต่เป๋นอาหารปื้นเมือง ญาติโยมตังหลาย ผ่อแล้วก็มากหน้าหลายต๋าเต๋มโต๊ะ โอ้ ก็เลยเถิงกับ เถิงกับผดออกมาตางปากอะ ว่า อู้เถิงเมืองไทยเฮานี่ โดยเฉพาะอย่างยิ่งคนเมืองเฮานี่ มันตึงบ่กั้นบ่อยากแต๊นะเนาะ ข้าวป๋าอาหารเต๋มโต๊ะ ไปบ่ปอ คนเสิร์ฟก็เอามาเสิร์ฟอยู่ติ๊กๆ แม่อุ๊ยนั่น ป้ออุ๊ยนั่น แม่ออกนั่น ป้อออกนี่ ฝากมา ขอเอาไปถวายโต๊ะนั่นโต๊ะนั่น ถวายตุ๊เจ้า ก็ปอบ่มีตี้วาง ก็ยังจะลู่เอามาถวายอยู่ติ๊กๆ นะ ด้วยน้ำใจ๋ น้ำใจ๋เหลือล้นป๊นประมาณ ศรัทธาญาติโยมเฮา อันนี้แสดงหื้อหันว่าคนเฮานี่มีบุญจริงๆ มีบุญ กิ๋นบ่บกจกบ่พร่อง บ่ฮู้จักเสี้ยงจักหมด ข้าวป๋าอาหาร ข้าวน้ำโภชนะอาหาร ผ้าผ่อนต้อนสบาย ของกิ๋นของใจ๊ มันเป๋นก๋านส่อหื้อหันว่า โอ้ บุญตี้เฮาได้จ้วยกั๋นเยียะจ้วยกั๋นทำนี่ มันเกื้อหนุน อุ้มจู อุ้มชูกั๋นได้จริงๆ นะ ญาติโยม บ่ว่ามีงานใดๆ เรื่องข้าวป๋าอาหารนี่บ่กั้นบ่อยาก บ่หวิด แต่ก่อนนี่ถ้าจะมีงานบ้านใดนี่ บ้านนั้นต้องมีก๋านจัดตั้งงบประมาณลูก ต้องจัดงบประมาณเรื่องอาหารเต้านั้นเต้านี้ เก็บกั๋นหลังคาละเต้าอั้นบาทเต้าอี้บาท เอามาเป๋นก้าอาหารเนาะ สมัยนั้นนะ เมื่อหลังจาก 10 ปี๋ไปแล้วเนี่ย 15 ปี๋เด้อ หลังจาก 5 ปี๋ 10 ปี๋ย้อนหลังไปเนี่ย จะมีงานกำนี่ต้องตั้งงบประมาณไว้ทำกับข้าวลูก เก็บกั๋นหลังคาละเต้านั้นเต้านี้ แต่มาระยะหลังๆ นี่ หลายวัดหลายวาได้ตัดงบประมาณเรื่องข้าวป๋าอาหารลง บ่ต้องได้ไปตั้งงบประมาณเรื่องข้าวป๋าอาหาร มีเป๋อเลอะ ตั้งเป๋นโรงทานหั้นนะ เปิ้นตึงมี เปิ้นตึงเอามาฮ้ายมาฮอมกั๋น นักหนาปาป้าน อย่างตี้ว่าน่ะ โต๊ะจีนก็นับจื้อว่าสั่งโต๊ะมา ตุ๊ลุงก็เหมือนกั๋นนะ ตุ๊ลุงดอยนี่นะ ก็มีงานกำก็สั่งโต๊ะจีนมา สั่งมา เอามาเป๋นโต๊ะ เป๋นอาหารแบบตี้ว่า เป๋นอาหารตั้งเก๊า ว่าอั้นเต๊อะ ตั้งเก๊าเอาไว้ แล้วก็อาหารจริงๆ ตี้มันขึ้นมาน่ะ มันนักกว่าอาหารตี้เฮาไปเหมาเป๋นโต๊ะ เป๋นโต๊ะมาเนาะ แล้วก็เป๋นอาหารตี้ ถ้าจะว่าต๋ามภาษาจาวบ้านเฮาก็คือเป๋นอาหารตี้ถูกปากถูกคอเนาะ ถูกปากถูกใจ๋ ขนาดแม่อุ๊ยอยู่บ้านไก๋อะเนาะ เป๋นน้องญาติโยมอยู่บ้านลำปางปู้นเนี่ย บ้านหยังก็ บ้านตาโจก บ้านอย่างนั้น ลืมจื้อไปแล้ว ทำกับข้าวลูกลำปางปู้นน่ะดู เอาใส่หม้อใส่ไหใส่ถุง เอาไปฮอมเปิ้นเจียงใหม่ปู้นเนี่ย สมัยนี้มันก็ด่วนตวยน่ะเนาะ ใส่ได้ เยียะได้ ไปได้ อยู่อำเภอเมืองปานปู้นเนี่ย ทำกับข้าวมา อยู่เมืองฝางปู้นเนี่ย ดู ลองกึ๊ดใจ๋บ่ลอ ลุกจากเมืองฝางมาเจียงใหม่นี่ มันบ่ใจ้ใก้ๆ นะ อยู่เมืองพานอยู่นี่ เอากับข้าวกับป๋าไป เอาไปเปาะไปฮอมกั๋น คนเล็กคนน้อย คนน้อยคนนิด ก็ก๋ายเป๋นนักขึ้นมา เลี้ยงพระสงฆ์องค์สังฆเจ้าจ๋นเหลือ คณะศรัทธาญาติโยมขะโยมเข้าไปกิ๋นแถม ก็ยังเหลือแถมอยู่นี่ บางตี้ก็พอดี พอดี แต่มันบ่เถิงกับหวิดขาดเนาะ บ่เถิงกับหวิดกับขาด พอดีกา เหลือกาเนี่ย อันนี้ เนี่ยคือมัน ถ้าเฮามีกิจกรรมแล้ว เฮาจะมีโอกาส โอกาสหลายๆ อย่าง ตี้เฮาจะได้มีน้ำจิตน้ำใจ๋ซื่อเถิงกั๋นได้ น้ำจิตน้ำใจ๋ตี้ซื่อเถิงกั๋น โดยซื่อกั๋นโดยในตางด้านรูปธรรมตี้หันกั๋นชัดเจน หมอนั่นเอานั่นไป หมอนี่เอานี่ไป คนเล็กคนน้อยเอาไปคนละอย่างสองอย่าง ไปเถิงปู๊น เถิงแม้ว่าคนจะนักสักเต้าใด มันก็ตึงบาลานซ์กั๋น มันตึงปอดีปอดีกั๋น ก็เหมือนกับว่าต่างคนต่างเอาไปอะ เอาไปก็เอาไปเตสู่กั๋นเนี่ยเนาะ หมอนั่นกิ๋นของเฮา เฮากิ๋นของหมอนั่น โอ้ ผ่อแล้วมันจื้นอกจื้นใจ๋ ได้บุญเต๋มเม็ดเต๋มหน่วย ขนาดตุ๊ลุงนี่ เฒ่าชะแลแก่ชราหมวกอี้ก็ยังหันกับข้าวกับป๋านัก ก็มาระยะหลังๆ นี่แหละ แต่ก่อนนั้นบ่ใจ้มีอย่างอี้ บ่ใจ้นักหนา กับข้าวกับป๋านี่ ตั้งแต่เฮามีวัฒนธรรม จะว่าเป๋นจารีตประเพณีก็ว่าได้ละ เพราะมันหลายปี๋มาแล้วนี่เนาะ ประเพณีของความเอื้อเฟื้อเผื่อแผ่ ประเพณีของก๋านจัดตั้งโรงทาน อาหารน้ำดื่มนี่ แล้วก็อย่างแม้กระทั่ง งานภายในวัดนี่ งานประเพณีของแต่ละวัดแต่ละวัดอะ งานสรงน้ำพระธาตุก็ดี งานปอยหลวงก็ดีเนี่ย อันนี้ก็มีเอาโรงทานโรงหยังไปตั้งจ้วยกั๋น บ้านเหนือบ้านใต้ เปิ้นมาเฮาไป เปิ้นไปเฮามา แต่ก็ยังว่าเน่อ เจ้าอาวาสต้องสปอร์ตหน่อย ถ้าเจ้าอาวาสบ่ขี้บ่เยี่ยว นักแก่พ่องอะ สุมาเต๊อะเนาะ ใจ๊ภาษาจาวบ้าน ถ้าเจ้าอาวาสมึกกึกไหนะ บ่ไปบ้านเหนือ บ่ไปบ้านใต้ บ่ไปจ้วยงานจ้วยก๋านบ่หยังใผ ก็นักแก่อยู่ คือบ่ได้ฮู้จักศรัทธาญาติโยม ศรัทธาญาติโยมก็บ่ฮู้จัก เฮาอยู่ยังวัดยังวานี่ เปิ้นว่า นอนบนจอง ตี้นอนมีจอง ตี้ต๊องอยู่บ้าน นอนอยู่จอง ต๊องอยู่บ้าน ตี้นั่งตี้นอนนี่หาดีอะ แต่ตี้กิ๋นนี่ก็ต้องอาศัยปี้น้องจาวบ้าน เพราะจะอั้นก็ต้องมีมนุษยสัมพันธ์หื้อน้อย พระสงฆ์องค์สังฆเจ้าเฮา จะไปขี้จี้ตระหนี่ถี่เหนียวเกินไป เก็บไว้หยังกับสตุ้มสตางค์นั้นบ่ล้ำบ่เหลือเนาะ ต๋ายคำผ้าเหลืองเขาตึงฮับเป๋นเจ้าภาพ บ่ถ้ากั๋วเรื่องเงินเรื่องทองตี้จะเอาไปตาน ตี้จะเป๋น เอาไปจัดก๋านจัดงาน งานศพนี่นะ ก็มีมาได้มาก็จ่ายไป จ่ายตี้มันเป๋นประโยชน์ ถ้าจ่ายอย่างบางตี้บางแห่งนั้นก็ อันนั้นก็บ่เป๋นประโยชน์ ก็โดนสอบสวนน่ะเนาะ แต่ถ้าอย่างเฮาไปจ่ายในตี้มันเป๋นประโยชน์นี่ กับตั๋วเองกับคนอื่นเนี่ยเนาะ เก็บไว้มันก็เป๋นพิษเป๋นภัย สู้บ่มี ได้มาก็จ่ายไป หื้อมันเข้านอกออกใน หื้อมันถูกต้องต๋ามระเบียบกฎ ต๋ามกฎแห่งกรรมเนาะ กฎแห่งกรรม ได้มาก็จ่ายไป ก็เป๋นก๋านนำคณะศรัทธาญาติโยม นำไปกิ๋น นำไปตาน นำไปบำเพ็ญสาธารณประโยชน์ จกออกตั้งต้นหื้อเขา เอาต้นเอาเก๊ามันไป งบประมาณเต้าใด หม้อนี้ โอ้ ปู๊นน่ะ ตุ๊ลุง 2,000 ปู๊นน่ะ เอ้า กูฮอมแหมปันไป เหลือนั้นสูขอฮอมกั๋นคนเดียวเน่อ เนี่ย ก็ยังแควนน้อยโล มีก๋านตั้งเก๊าหื้อแล้ว เขาก็มีก๋ำลังอกก๋ำลังใจ๋ ตึงเยียะ ตึงทำ ตึงฮ้าย ตึงฮอม เยียะด้วยความเต๋มอกเต๋มใจ๋ตวยนะ แม่บ้านแม่ครัวตังหลายนั้น บางคนแม่ครัว แม่ครัวใหม่ๆ บางคนบ่เกยได้ไปร่วมงานกับเปิ้น แต่พอได้มาจ้วยกั๋นทำกับข้าวกับป๋า จะไปออกโรงทงโรงทาน เต้า เข้าไป พอเข้าไปในกลุ่มนั้นแล้ว โอ้ มันดีอย่างอี้ลู มันม่วนอย่างอี้ลู งานหน้าถ้ามีบอกแถมเน่อ เอี้ย จะฮอมเต้าใดก็ได้ บ่อั้น บอกมาเลย เพราะว่าเวลาฮอมไปแล้ว เอาไปจ่าย มันจ่ายส่องหน้าส่องต๋ากั๋น จ่ายหื้อหันกั๋นชัดๆ อย่างเนี้ย ซื้อกะปิเต้าอั้น ซื้อพริกเต้าอั้น ซื้อเกือเต้าอั้น ซื้อจิ๊น ซื้อป๋า ซื้อผักเต้าอั้นเต้าอี้ ได้ฮ้าย เปิ้นได้ฮ้าย ได้ฮอมกั๋นมา จ่ายไป หมู่แม่บ้าน หมู่ตี้เปิ้นจ้วยกั๋นทำกับข้าวกับป๋าก็มีก๋ำลังใจ๋ ได้บุญ จ้วยกั๋นเยียะ จ้วยกั๋นทำ ได้บุญตวย ได้ความดีอกดีใจ๋ไปตวย เนี่ย มันจะเยียะหื้อมีก๋ำลังใจ๋ตี้อยากจะฮ้ายจะฮอมกับเปิ้น บางคน อย่างงานตะวาวันซืนนี่ งานวันตี้ 21 เนี่ย ยังฮอมผ่านตุ๊ลุงมาแถมเมื่อลูนนี่ก็มีแหมอยู่ แหมหลายคน แล้วไปแล้วนะ แล้วก็จ้างเต๊อะ ขอฝากไปทำกับข้าวกับป๋า เนี่ย เอาฝากฮอมไป ก็เต้ากับว่าเฮาได้ทำบุญกับข้าวกับป๋า แล้วเฮาก็เอาไปแตนเปิ้นตี้เปิ้นได้จ่ายไป เจ้าตุ๊ลุงก็เอาไปถวายต้านพระครูชลทานตี้มันตกค้าง ตี้มันตกค้างอยู่ ถ้าใผจะฮอม ห้ามเอามาฮอมเน่อ ปอละ บ่ฮับแล้วเน่อ บ่ฮับ ตี้ว่าบ่ฮับนี่คือบ่ฮับงานหล่อเตียนนะ อันแล้วแล้วไปละ ถ้างานอื่นนี่ค่อยว่ากั๋นทำไม สำหรับงานนี้ก็เป๋นอันว่าผ่านพ้นไปด้วยดี ดีอกดีใจ๋ ตึงคนกิ๋น คนเยียะ คนทำ คนกิ๋นก็คือ พระสงฆ์องค์สังฆเจ้า และศรัทธาญาติโยมตี้ไปร่วมกั๋นกิ๋น ร่วมกั๋นกิ๋น ร่วมกั๋นเยียะ คนเยียะคนทำก็คือผู้ตี้เปิ้นเอาข้าวโฮงตานตังหลายไป และบางคนก็ได้ไปฮ้าย ได้ฮ้ายได้ฮอมไป เป๋นจตุปัจจัยเงินทอง เป๋นผักเป๋นไม้ฮอมกั๋นไป โอ้ บางคนมาจากจิตจัดไก๋เนาะ ก็ยังไปตั้งโฮงทมโฮงตานอยู่ เนี่ย มันได้เยียะแล้วมันสบายใจ๋ มันม่วนอกม่วนใจ๋ อย่างโฮงตานตี้ตุ๊ลุงเกยเอาไปนี่นะ บางคนบ่เกยเอาไป แต่พอได้ไปร่วมกับเปิ้นเหียเตื้อแล้วนี่ ย่ามเลย แน่ ย่ามเลย คือมันม่วนอะ มันม่วน มันอุ่นใจ๋ มันม่วนใจ๋ มันสบายใจ๋ มันตึงบ่มีหยังเต้า เปรียบ หาหยังมาเปรียบเทียบตึงบ่ได้ บ่เจื้อลองไปเยียะผ่อสักเตื้อ บ่เจื้อลองผ่อ พูดแล้วอย่าหาว่าคุย เนาะ นี่ แม่อุ๊ยตี้เปิ้นได้ฟังอยู่นี่ ตี้เปิ้นเกยได้เยียะได้ทำแล้ว เปิ้นจะเป๋นสักขีพยานลู่ ก็ได้ปะกั๋นมากหน้าหลายต๋า ก็เป๋นตี้น่าจื้นอกจื้นใจ๋ ก็ได้จื้อว่าเฮานั้นได้ปฏิบัติต๋ามพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ตี้เปิ้นได้ว่าเอาไว้ ได้ตรัสเตสนาเอาไว้ว่า ธรรมะตี้ประพฤติดีแล้วนำมาซึ่งความสุข ธรรมะตี้ประพฤติดีแล้วนำมาซึ่งความสุข ภาษาบาลีอย่างตี้ตุ๊ลุงได้ขึ้นต้นเอาไว้ว่า ธัมโม สุจิณโณ สุขมาวหาติ เนี่ยเนาะ ธัมโม สุจิณโณ สุขมาวหาติ แปลว่า ธรรมที่ประพฤติดีแล้ว นำมาซึ่งความสุข นี่ ธัมมจารี สุขัง เสติ ผู้ประพฤติธรรมย่อมนอนเป็นสุข นอนเป็นสุข หลับเป็นสุข ตื่นเป็นสุข อยู่ก็เป็นสุข ไปก็เป็นสุข มาก็เป็นสุข เพราะว่าธัมมจารี สุขัง เสติ ผู้ประพฤติปฏิบัติธรรม ย่อมได้รับแต่ความสุข ความสุขก็คือความอบอุ่นใจ๋ ความม่วนใจ๋ ความสบายใจ๋ ความไว้วางใจ๋ เหล่านี้ล้วนแล้วเป๋นความสุข เป๋นสิ่งตี้ทุกคนต้องก๋านและปรารถนา ความสุขนี่บ่ใจ้มีอยู่บนโลกพระจันทร์ โลกพระอังคาร โลกพระอาทิตย์ บ่ใจ้มีในประเทศลาว ประเทศเขมร ประเทศพม่า ประเทศมาเลเซีย บ่ใจ้มีในประเทศฝรั่ง อังกฤษ อเมริกา ความสุขอยู่ในประเทศไทยนี่แหละ ในประเทศไทย ความสุขก็บ่ใจ้ว่ามีตี้กรุงเทพฯ บ่ใจ้มีตี้อยุธยา ตี้นครสวรรค์ บ่ใจ้อยู่ตี้เจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน แล้วความสุขมันอยู่ไหนอะ ตี้ว่าในประเทศไทย ก็อยู่ตี้กายนครของเฮานี่ ความสุขอยู่ตี้ใจ๋ ถ้าใจ๋ดี ใจ๋ถูกต้อง ใจ๋มีศีลมีธรรม ใจ๋เข้าเถิงธรรม ก็มีความสุข นะ มีความสุข บ่ต้องไปอยู่ไหน บ่ต้องไปเซาะหายังต่างประเทศ ต่างบ้านต่างเมือง ความสุขอยู่ตี้ใจ๋ สุขทุกข์อยู่ตี้ใจ๋ เนาะ ถ้าทำใจ๋ถูกต๋ามศีลต๋ามธรรมแล้ว มันจะมีความสุข ธัมมจารี สุขัง เสติ ผู้ประพฤติธรรม ปฏิบัติธรรม ผู้เห็นธรรม ผู้ได้รับธรรม ย่อมนอนเป๋นสุข ตื่นเป๋นสุข หลับเป๋นสุข ก็นอนก็ดี ตื่นก็ดี หลับก็ดี กิ๋นก็ดี มันอยู่ประเทศไหน บ่ใจ้อยู่ประเทศฝรั่งอังกฤษไหนลูก บ่ใจ้อยู่จังหวัดไหนลูก มันก็อยู่ตี้ครอบครัวของเฮาเนี่ย ในครอบครัวของเฮานี่ก็อยู่ในใจ๋ของแต่ละคนตวยแหม เพราะฉะนั้นจงหมั่นฝึกจิตฝึกใจ๋หื้อมีธรรมะ ก๋านฝึกจิตฝึกใจ๋หื้อมีธรรมะ บ่ใจ้ว่าเพียงแต่จ๋ำได้นะ ตี้จ๋ำได้นะมันก็ส่วนนึ่ง ส่วนนึ่ง มันเป๋น ถ้าจะเป๋นกั๊บเป๋นแอ๊บ ก็คือมันเป๋นกั๊บเป๋นแอ๊บ เป๋นกระดาษเป๋นต๋อง ตี้เอามาห่อเนาะ ความจ๋ำได้นี่นะ จ๋ำธรรมะได้ จ๋ำได้หมดอะ พระเจ้าเปิ้นอู้หยังฮู้หมด ฮู้หมด เยียะได้หมด เปิ้นบอกว่าภาวนาก็ภาวนาก็ได้ นั่งเอาเท้าขวาทับบนเท้าซ้าย มือขวาวางบนมือซ้าย ตั้งตัวให้ตรง ดำรงสติให้มั่น กำหนดลมหายใจเข้าออก โอ้ แม่อุ๊ยเยียะตึงวันอะ แม่อุ๊ยเยียะตึงวันอะ ลองไปว่าผ่อดู ถ้าว่าแม่อุ๊ยเยียะตึงวันอะ ได้ตึงวันอะ เห็นไหม เยียะตึงวัน ไหว้พระตึงวันอะ ถ้ามีใผคนใดคนนึ่ง ขี้หมาหยัง มันเยียะอวดเปิ้นอั้นกะ ถ้าเฮาโขดมึดขึ้นมาน่ะ นั่นแสดงว่าเฮาเยียะเอาประเพณีมัน ถ้าเฮามึดขึ้นมาไปโต้ตอบเถียงเขาทันทีทันใด แสดงว่าเฮาขาดธรรมะไปตั๋วนึ่ง คือขาดสติ ขาดสติ ความระลึกได้ ขาดความอดทน ขาดก๋านยับยั้งชั่งใจ นี่ ธรรมะมันอยู่ตี้นี่ อยู่ตี้ก๋านฮู้ตัน ฮู้เท่า ฮู้ทัน ฮู้กั๋น ฮู้แก้ เนี่ย ธรรมจารี สุขัง เสติ ผู้ประพฤติธรรมย่อมอยู่เป๋นสุข นอนเป๋นสุข ถ้าเฮาฮู้เต้าตันกิเลส หื้อมันบ่ตันได้ ก่อเนื้อก่อตั๋ว บ่หื้อมันตันได้สะสมพลังงาน จ๋นก๋ายเป๋นระเบิดขึ้นมาอี้นะ ถ้าเฮาฮู้เต้าฮู้ทัน ฮู้กั๋นฮู้แก้ อย่างอี้เรียกว่าเฮามีธรรมะ เฮาฮู้ธรรมะ เฮาเข้าเถิงธรรมะ นี่ อันดับแรกก็ฮู้ก่อน เปิ้นเรียกว่าปริยัติ ฮู้แล้วก็เอามาฝึกมาหัด เปิ้นเรียกว่าปฏิบัติ เมื่อฝึกหัดแล้วได้ผลอย่างใด เปิ้นเรียกว่าปฏิเวธ เนี่ย ว่ากั๋นไปเป๋นขั้นเป๋นต๋อนเนาะ ก๋านได้ยินได้ฟังนี่ เป๋นปริยัติลูก นวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปรินิพพาน ปริยัติธรรม 9 พระนิพพาน 1 เป๋น 10 เนาะ ปริยัติธรรม มรรค 4 ผล 4 นิพพาน 1 เป๋น 9 จ๋ำผิดจ๋ำถูกละ มรรค 4 ผล 4 นิพพาน 1 เป๋น 9 เรียกว่านวโลกุตตรธรรมเก้า นวหรคุณเก้า ก็คือ อสังวิสุโลปุสะภุพะ นวหรคุณเก้าประก๋าน ท่องเข้าไว้ ญาติโยมตังหลาย เป๋นคาถา คาถาหัวใจ๋พุทธคุณ ท่องได้เป๋นยานะ ท่องได้เป๋นยา ยาแก้ตุ๊กข์ ยาแก้ตุ๊กข์ ท่องไปเต๊อะ มีความอัดอั้นตันใจ๋ บ่สบาย กิ๋นบ่ม่วน นอนบ่หลับ ท่องเข้าไว้ เป๋นยาแก้นอนหลับ ยาแก้กิ๋นข้าวลำน้ำลง เป๋นยาบำรุงธาตุ เป๋นยาบำรุงสมอง เป๋นยาบำรุงใจ๋ อสังวิสุโลปุสะภุพะ แน่ ท่องเข้าไว้ ท่องเป๋นภาษาบาลีไปก่อน บ่ต้องไปเซาะหากำแปลมัน เออ ท่องไว้ เออ เรื่องก๋านแปลนะ เอาไว้เมื่อลุน วันหน้าวันต๋าเฮาลางดีกึ๊ดใจ๋ได้ก็ไปเซาะหามัน หรือเฮาบ่ต้องเซาะหามัน เปิ้นตึงจะมีคนแปลหื้อเฮาฟัง ต๋อนนี้เฮาท่องเข้าไว้ก่อน บางคนอาจจะกึ๊ดว่า ท่องไว้มันบ่มีความหมายนะ โอ้ มีก่า เออ ท่องไว้ก่อนนั่นแหละดี จ๋ำไว้ จ๋ำไว้ดีกว่าจด จ๋ำไม่หมดจดดีกว่าจ๋ำ ธัมมจารีสุขังเสติ อันนี้ก็เป๋นคาถาลูก เออ ผู้ประพฤติธรรมย่อมอยู่เป๋นสุข นอนเป๋นสุข กิ๋นเป๋นสุข กิ๋นด้วยก๋าน กิ๋นด้วยธรรม อยู่ด้วยธรรม อยู่กิ๋นด้วยธรรมะ อยู่ด้วยธรรมะ นอนด้วยธรรมะ ก็เป๋นสุข อย่างก่อนจะหลับจะนอนในคืนนี้ ปากั๋นนอนด้วยธรรมะ ก่อนจะหลับจะนอนแผ่เมตต๋า ก่อนจะแผ่เมตต๋าก็ไหว้พระให้ก่อน ตั้งนะโมสามจบหั้น แล้วก็อะระหังสัมมาสัมพุทโธภะคะวา เนาะ พุทธังภะคะวันตังอะภิวาเทมิ อี้ก็ได้ หรือ เออ ปอนอนไปหั้นละ ลืมกราบพระ เอ้า นอนก็ได้ ตั้งนะโมสามจบ แล้วก็ว่า พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ท่องไปเรื่อยๆ จ๋นกว่ามันจะหลับไป ก็หลับเป๋นสุข เพราะนอนหลับ หลับด้วยธรรมะ อย่างอื่นอย่างไก๋บ่กึ๊ดหามันเตื้อ มันลางดีกึ๊ด วันพูกค่อยกึ๊ด เมื่อคืนนี้หมดเวลากึ๊ดละ กึ๊ดได้เนี่ยยังบ่ได้ เอานี่ก่อน เอาปัจจุบันนี่ ตี้กึ๊ดได้เนี่ยได้ทำได้ก็คือ พุทโธเมนาโถ ธัมโมเมนาโถเนี่ย กึ๊ดไป มันก็หลับไป ก็หลับด้วยความมีธรรมะ พุทโธเสฏโฐก็ได้ พุทโธเสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธเสฏโฐ ติโลกัสมิง สัพพะสัตตานัง นะ อันนี้ ก่อนหลับก่อนนอนท่องเข้าไว้ จะได้เป๋นยา ยาแก้ ยาแก้ยากั๋น เนาะ ยาแก้ยากั๋น ยาบำรุง ยาเสริมพลัง เสริมพลัง พลังจิตพลังใจ๋ หื้อใจ๋มีก๋ำลัง สามารถตี้จะก้าวไปสู่โลกหน้าได้ ได้ดี สามารถตี้จะไปสู่โลกหน้าในตี้ดี ในโลกตี้ดี ตี้เรียกว่าสุคติ เพราะเฮามีพละ มีก๋ำลัง คือก๋ำลังใจ๋ ใจ๋บ่อ่อน ใจ๋บ่เพลีย ใจ๋บ่เครียด ใจ๋บ่วุ่นวาย ใจ๋บ่มีความสับสน ก็เป๋นใจ๋ตี้มีก๋ำลัง ญาติโยมตังหลาย มันมีก๋ำลังนะ มีพละ มีก๋ำลัง ได้ก๋ำลังใจ๋ตี้ดี ก็คือคาถานี่แหละ จ้วยเสริมสร้าง ต่อเติมเสริมแต่งจิตใจ๋ของเฮาหื้อมีพละ มีก๋ำลัง มีเกราะป้องกั๋นภัยอันตราย ตี้จะเกิดขึ้นจากกำกึ๊ด ความนึก ความกึ๊ด ความกึ๊ดร้าย ความกึ๊ดดี จะกึ๊ดฮ้ายก็จ้าง กึ๊ดดีก็ต๋าม บ่กึ๊ดมันเตื้อ มาท่องคาถาเหียก่อน ถ้าหลับไปในขณะตี้เฮาท่องคาถาอยู่นั้นน่ะ ก็เหมือนกับเฮาได้ขึ้นรถขึ้นเรือตี้สวยงาม มีความปลอดภัย มีความปลอดภัยเนาะ เฮาขึ้นเรือไปลูก ธรรมนาวา เรือคือธรรมะ เฮานั่งบนเรือนั้นไป ธรรมรถัง เรือ ธรรมรถัง ธรรมะนั่นเป๋นรถ ธรรมยานัง ธรรมะเป๋นยานพาหนะ อันนี้ตุ๊ลุงว่าเอาคนเดียวเนาะ ถ้าไปเซาะหาในต๋ำรา มีบ่มีบ่ฮู้ ธรรมยานังนี่เนาะ มีธรรมะเป๋นยานพาหนะ ตี้จะตางเอาดวงจิตดวงใจ๋ดวงวิญญาณของเฮาอะ ไปสู่ตี้ดีอะ ธรรมจารีสุขังเสติเนี่ย เจื้ออี้ เจื้อก็ลองไปถามตุ๊ลุงผ่อเต๊อะ ตุ๊ลุงวัดใก้หั้นน่ะ แต๊กำแต๊ จ่อมแจ่ม จ่อมแจ่ม ญาติโยมตังหลาย ชั่วโมงแล้วลูกเนี่ย เดี๋ยวเนี่ย ตี้ว่ากั๋นมาเนี่ย อุ๊ยละ เจ็บแขน ยกแขนขึ้นก็เจ็บ จะได้ไปกายภาพบำบัดสักวันอะ ก็บ่ได้ไปยกหนักยกหน่วงหยังนะ มันใค่เจ็บมันก็เจ็บ บ่าเดี่ยวนี้ 9 โมงกับกี่นาที 9 โมงกับ 7 นาทีเนาะ 7 นาที 6 นาที 7 นาที เอ้า ประชาสัมพันธ์กั๋นสักหน่อย โอ้ ปี้น้องบ้านเหนือเปิ้นหลับเหียก่อนแล้ว ประชาสัมพันธ์กั๋นเสียหน่อย เดี๋ยวจะมั่วกั๋นนะเมาะ ถ้ากิ้งกั้งเข้ามาแล้วมันมั่ว มันมั่วละกำนั้นนะ บ่ฮู้หยังเป๋นหยังอะ ใผตึงฟังใผอะ ปี้น้องศรัทธาญาติโยมตี้อยู่ต๋ามกิมต๋ามใก้นี่เนาะ วัดเหนือวัดใต้ อยู่ในเขตละวงโขงเขต อำเภอเวียงป่าเป้าเนาะ ละวงโขงเขต อำเภอเวียงป่าเป้า ก็ใค่ขอประชาสัมพันธ์งานอันนึ่ง หื้อหมู่เฮาตังหลายได้ฮับทราบ งานนั้นก็คือว่า ณ เวลานี้ มีต้านพระคุณเจ้ารูปนึ่ง ฮัลโหล กำลังออกอากาศอยู่ มีอะไรหรือเปล่า มีงานอันนึ่งเป๋นงานสำคัญ อันนั้นก็คือเนื่องจากว่าต้านพระคุณเจ้า ต้านเจ้าอาวาสวัดสลีคำเวียง ซึ่งเป๋นพระสงฆ์องค์เจ้าผู้อาวุโสรูปนึ่ง องค์นึ่ง ในเขตอำเภอเวียงป่าเป้านี่ เป๋นผู้มีอาวุโสลำดับตี้สี่ของพระสงฆ์ในอำเภอเวียงป่าเป้า เปิ้นได้มรณภาพลงไป เมื่อวันตี้ 20 เนาะ วันตี้ 20 ตี้ผ่านมานี้ ขณะนี้ตั้งศพบำเพ็ญกุศลอยู่ตี้วัดสลีคำเวียง วัดศรีคำเวียง ถ้าใผฮู้จักในนามของตุ๊ลุงสวัสดิ์นะ ตุ๊ลุงสวัสดิ์ หรือต้านพระครูโสติภัทรคุณ เจ้าอาวาสวัดศรีคำเวียง อำเภอเวียงป่าเป้า ฝากเอิ้นเจิญจวนไปตังปี้น้องศรัทธาญาติโยมบ้านสันอุ้มเนาะ อำเภอดอยสะเก็ด เปิ้นก็เกยได้ไปเป๋นเจ้าอาวาสอยู่หั้น ปี๋กับ 2 ปี๋อย่างเนี้ยนะ ปี้น้องศรัทธาญาติโยมบ้านสันอุ้ม ถ้าเกยฮู้จักกับต้านพระคุณเจ้า ต้านพระครูสวัสดิ์ วัดสลีคำเวียง อำเภอเวียงป่าเป้า หรือว่าวัดอื่นๆ ตี้ต้านพระคุณเจ้าพระครูสวัสดิ์ได้เป๋นตี้ฮู้จักมักคุ้นกั๋น ก็โปรดได้ฮับทราบว่าต้านได้มรณภาพลงไปแล้ว โดยอายุพรรษา 73 ปี๋ พรรษา 53 พรรษา ตั้งศพบำเพ็ญกุศลไว้ตี้วัดศรีคำเวียง สวดอภิธรรมและมีก๋านเทศนาธรรมทุกคืน ตั้งแต่คืนวันตี้ 20 คืนวันตี้ 21 คืนวันตี้ 22 ตี้ผ่านมาแต่คืนนี้ แล้วก็คืนนี้เป๋นคืนตี้สาม ก็คืนตี้สี่นี่ บ่าเดี่ยวนี้ก็ทำพิธีกั๋นหั้นนะ ไอ้เด้อนะ ตี้วัดศรีคำเวียง ตั้งศพบำเพ็ญกุศลไป ไปจ๋นเถิงวันตี้ 26 วันตี้ 26 จะมีก๋านทำบุญปิดศพไว้หื้อกำก่อน จะทำบุญปิดศพไว้ เปิ้นน่ะ กะว่าหื้อเปิ้นอยู่ในวัดในวานี่ หื้อได้ไปแถมสักวสาเนาะ คณะศรัทธาญาติโยมจะได้ไหว้ได้สาสรีระสังขารร่างกายของเปิ้น ไปแถม 1 พรรษา ออกพรรษา ออกแล้งแห้งไข่ กิ๋นข้าวใหม่น้ำหวานแล้วก็ ลังดีจี่ดีเผาก็ว่ากั๋นไป แต่ต๋อนนี้จะตั้งศพสวดอภิธรรมไว้ ไปจ๋นเถิงคืนวันตี้ 25 คืนสุดท้าย ต๋อนก๋างวันวันตี้ 26 ก็จะมีก๋านบรรจุเก็บศพสรีระร่างกาย เอาไว้ในหีบในโลง ได้ข่าวว่า สำหรับหีบโลงนั้น หีบโลงทองคำ หีบโลงทองนี่นะ ต้านพระคุณเจ้าต้านพระประเสริฐ ญาณวิโร วัดร่องขี้เหล็ก อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นเจ้าภาพหื้อ เพราะว่าต้านพระคุณเจ้า ต้านพระครูประเสริฐ ต้านพระประเสริฐ ฮู้จักมักคุ้นกั๋นดี เป๋นตี้เคารพนับถือกั๋น เปิ้นมากั๋นทุกปี๋ ทุกปี๋ มาคารวะดำหัว มายื่อมาใจ๋ ได้ข่าวก็เลย ปี๋นี้ก็เลยฮับเป๋นเจ้าภาพโลงศพไว้ ก็คงจะหลายบาทอยู่นะ ขึ้น หลายบาทอะ เป๋นเลข 5 ปู๊นน่ะ เลข 5 หลายๆ ตั๋วปู๊นน่ะ คณะศรัทธาญาติโยมเฮา ใผมีโอกาสมีเวลาก็ขอเจิญเนาะ ไปร่วมฟังเตสน์ฟังธรรมฟังสวด ตี้วัดสิริคำเวียง ตั้งแต่ได้ยินข่าวบ่าเดี่ยวนี้ก็ตั้งแต่คืนวันพูกนี้เป๋นต้นไปเนาะ ใผจะมีข้าวน้ำโภชนาอาหาร เอาไปเลี้ยงต๋อนก๋างวันก็ไปได้ ต๋อนก๋างคืนก็ไปดี ต๋อนก๋างคืนก็ จะเอาน้ำหวาน อาหารว่าง อาหารเบา ไปสู่แขกเรือก็ย่อมจะได้ ทำไปเต๊อะเนาะ จะแจ้งไปล่วงหน้าก็ได้ บ่แจ้งก็ได้ ทำไปเลย กะว่าคนก็บ่จะนักจะหนาหยังเนาะ คืนไหนก็ประมาณสัก100-200 ก็เกียมไปหั้น ใผจะเอาหยังไปร่วมก็ขอเจิญเนาะ ตี้วัดศรีคำเวียง ศรีก้ำ วัดนี้ก็ต้านเจ้าครูบาศรีวิชัยเป๋นผู้ตี้มา นั่งหนักในก๋านสร้างก๋านแป๋ง อ้าว ว่ากั๋นไป ข่าวนี้ผ่านไป ปี้น้อง ตางลำปางเนาะ ตางลำปาง ได้ยินข่าวมาว่าจะมีก๋านหล่อเตียนพรรษา ตี้มหาวิทยาลัย มจร ลำปาง ในวันตี้ 5 เดือนกรกฎาคม ถ้าผิดพลาดก็ฟังอาจ๋ารย์มหาสมชาติแก้ไขเอาเนาะ วันตี้ 5 กรกฎา ไปร่วมกั๋นเนาะ หล่อเตียนพรรษาเหมือนกับปี๋ก่อน ปี๋ก่อนเนาะก็มีก๋านหล่อเตียนพรรษากั๋น ตี้มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย ตี้วิทยาลัยสงฆ์ลำปาง ไปร่วมกั๋น อย่างว่านั้นนะ คือ ถ้าเฮาได้ไปแล้วเฮาจะฮู้สึก มันม่วนอกม่วนใจ๋เนาะ เฮาได้ไปร่วมงานร่วมก๋านกับเจ้าหมู่เจ้าจุม ผู้ตี้ไปนะ เฮาถือว่าเป๋นกัลยาณมิตร เป๋นมิตรตางธรรม เป๋นญาติปี้น้องในตางธรรมเหมือนกั๋นหมด แล้วก็มีกิจกรรมอย่างอื่นอย่างไก๋ ช่วงนี้ประเพณีสรงน้ำพระธาตุก็คงจะสิ้นสุดลง ก็บ่แน่เด้อ เพราะว่าตุ๊ลุงก็บ่ได้ฮับข่าว ข่าวมาเต้าใด เพราะว่ามันจะใก้เข้าพรรษาแล้วนี่เนาะ ก็ ต่อไปขอประกาศอนุโมทนาขอบคุณขอบใจ๋ กับคณะศรัทธาญาติโยมตังหลาย ตี้ได้ไปปะกั๋นวันนั้น ตี้งานหล่อเตียนพรรษา ตี้วัดแม่ฮ่องไคร้ ก็มีหลายผู้หลายคนตี้ได้ไปปบไปปะกั๋น ก็อย่างว่าตะกี้อะเนาะ ต่างจังหวัด ต่างอำเภอ ต่างคู่ต่างคนก็มี ความตั้งอกตั้งใจ๋คอย รอคอยว่าจะได้เมื่อใดจะได้ปะกั๋น ปะกั๋น พอได้ปะแล้วก็ดีอกดีใจ๋ ก็ได้ร่วมกั๋น บริจาคจตุปัจจัยเป๋นก้าน้ำก้าไฟมา ก็หลายผู้หลายคนอยู่เนาะ อันดับแรกก็มีคุณโยม อันดับแรกตี้เอาซองมาอ่านนี่นะ บ่ได้อ่านจ๋ำนวนเงินเนาะ จ๋ำนวนปัจจัยนั้นเต้าใดจ๋ำมันเต๊อะ อันนี้ก็ประกาศอนุโมทนาขอบคุณขอบใจ๋ ผู้ตี้ได้ถวายก้าน้ำก้าไฟมา คุณแม่ปะวะลี อินสุวรรณ พร้อมโดยครอบครัว คุณแม่ปะวะลี อินสุวรรณ พร้อมโดยครอบครัว จังหวัดลำปาง เมื่อก่อนหน้านี้นะ หมายมีนางสาวกิ่งจันทร์ ยาเทพ อันนี้ก็ตลาดขี้เหล็ก กาดขี้เหล็ก กาขี้เหล็ก ดอยสะเก็ดนี่ก้าเนาะ กาขี้เหล็ก ร่วมทำบุญโรงทานขนมผลไม้ อันนั้น สดมาแพ่เน่อ ศรัทธาแม่ละไมใจปัญญา แล้วก็แม่พวงทอง อะหยังนี่ มหาวงศ์เหียก้า แม่พวงทอง อะหยังฮู้เฮ้ย วงเนี่ย มีมอม้านำหน้าเหีย อันนี้จะว่าเป๋นนอหนูก็บ่ใจ้ บอใบไม้ก็บ่เชิง มีสระอุก็เหมือนบ่ใจ้ ก็เลยอ่านว่าบ่าจ้างเนาะ มอ วง พร้อมด้วยลูกหลาน ร่วมทำบุญถวายตาน แล้วก็ แม่ละไมวันนั้นได้ฝากผ้า ผ้าตุ้มผ้าห่มมาผืนนึ่ง หน้าหนาวนี่จะได้ตุ้มได้ห่มละ โอ้ วันนั้นปะแม่อุ๊ยน้อย แม่อุ๊ยน้อยตั๋วหลวง บ่ได้ปะเมิน โอ้ แต่แล้วแม่อุ๊ยน้อยตั๋วหลวงนั้น ได้เอาผ้าห่มฝากมาผืนนึ่ง เอามาถวายตาน ห่มเต้าบ่าเดี่ยวอะ โต้ ผืนใหญ่ผืนหลวง ถัดนั้นมาทำบุญก้าน้ำก้าไฟวัดดอยม่อนจอมผ่อ อำเภอเวียงป่าเป้า คุณพ่อวิรัตน์ คุณแม่สายพิณ คำติ๊บ บ้านต้องฝาย ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดลำปูน นี่ก็ถวายก้าน้ำก้าไฟก้าอินเทอร์เน็ตมา สาธุอนุโมทนาเน่อ โอ้ ไปปะกั๋น ปะก่อนวันตี้ 21นี่เนาะ ร่วมทำบุญ ท่านพระครูปฏิภาณธรรมทิน ปฏิภาณชลทิน อีหลู ธรรมทินเน่อ บ่ใจ้ชลทิน ตุ๊ลุงดอย วัดม่อนจอมผ่อ อันนี้คุณสิริวรรณ สิริวรรณ ภาวะเดชเนาะ สิริวรรณ ภาวะเดช ถวายตานไว้ไปหน้าบ้านป่าป้อง ป่าป้องดอยสะเก็ด อันนี้ก็ใค่หันหน้าหันต๋าตะเมิน ฟังก้าวิทยุ บ่หันหน้าหันต๋า ป่าป้องป่าคาดวงดี แม่ก๊ะ มื้อนี้ผ่านไปหมั่นลูก ผ่านไปตางนั้นจัดหมั่นอะ บ่ได้ลงแวะบ้านใผบ่ได้ พดไปตางแม่จ้องแม่ก๊ะ พดไปตางม่วงตน พดไปตาง สันทราย พดแถวแม่เฮืองเงินแม่ป่งเนาะ พดมาตางป่าไม้แดง พดไปตางใดหมอ ปู๊นน่ะกะ แอ่นๆ เข้าไปตางแม่ฮ่องไคร้ปู๊นกะเนาะ แล้วก็พดขึ้นไปโครงก๋านหลวง พดออกปุ่งกุ่มมาเวียงป่าเป้าเพ่กะ ถัดมามีแม่ติ๊บก๋าฟัง ก๋าฟ้ง ก็ว่าก๋าฟัง ก๋าฟังมากกว่าเนาะ แม่ติ๊บก๋าฟัง บ้านแลงอีกอะ บ้านแลงศรีปรีดา อันนี้บ้านจัดสรรเหียก้า บ้านแลงศรีปรีชา ปรีดา อันนี้ก็ถวายเป๋นก้าน้ำก้าไฟ ถัดมาหมายมีแม่ศรีลา แม่ศรีลา ไพรพิไลเนาะ ไพรพิไล บ้านป่าป้อง ดอยสะเก็ด ชม. อันนี้ก็ร่วมถวายเป๋นก้าน้ำก้าไฟ เนี่ย ใค่ปะใค่หันหน้าหันต๋า วันนั้นปะแล้วเนาะ เขาควายว่องแล้วเนาะ เฮ้อ บุญมีมันต๋ายเขาควายลังว่อง ก่ำลังได้ปะกั๋น เดี๋ยวนี้ตังปี้น้องตังเมืองน่านเมืองแป้นะ จะได้ไปยื้อไปใจ๋สักเตื้อก่อน บุญมีมันต๋ายเขาควายลังว่อง ก่ำลังได้ปะกั๋นเนาะ เมืองป้าน เมืองแป้ เมืองน่าน เมืองงาว เมืองพะเยา เมืองป๋ง หลายเมืองนี่เนาะ ตี้ฟังสถานีวิทยุแห่งนี้ มีโอกาสมีเวลาก็ได้ปะได้ปบกั๋นเน่อ ปี้น้องตังขุนตาลทำเลาะดู ขุนตาลเจียงแสน โอ้ ถ้าว่าไปแล้วก็มันบ่ค่อยบ่ครบเนาะ สุมาอภัย ถัดนั้นมาหมายมีแม่ศรีลา ไพรพิไล บ้านป่าป่อง ดอยสะเก็ด เฮ้อ อันตะกี้ก็แม่นกะ ตะกี้ก็แม่นอะ อันนี้ก็แม่นแถมซอง แม่ศรีลา อันนี้ก็ขออนุโมทนาเนอะ ถัดมาหมายมี คุณสุจินต์ อภิวงศ์ สุจินต์ อภิวงศ์ เออ อันนี้บ้านกู่ หมู่ 6 เวียงป่าเป้านี่ นี่ อันนี้ร่วมทำบุญ ร่วมทำบุญโรงทาน เออ หอมไปแล้วเนอะเว้ยเนอะ นี่เอาซองมาอ่านนี่ ถัดมามีแม่คำเอ้ย ประสาน แม่คำเอ้ย ประสาน บ้านดินดำ แจ้ซ้อน บ้านดินดำ แจ้ซ้อน ก็ขออนุโมทนา หมายมีแม่ป่า เจนคำ บ้านต้า ต้าหยังนี่ ต้าฮ้อ ต้าฮ้ออีกอะ อุ้ย อำเภอพาน อำเภอพาน นี่ก็ปะกั๋นในงานปุ้น บ้านต้าฮ้ออีกแต๊เนาะ โอ้ยเนาะ ถ้าบ่ใจ้ก็ขอสุมาเต๊อะ ปี้น้องเมืองพานเน่อ อ่านบ่ใค่เก่งนะ เออ ถวายค่าน้ำค่าไฟตุ๊ลุงดอย สาธุ สาธุ ถัดมามีแม่เกียงคำ สิริวงศ์ บ้านศรีหมวดเก๊า ศรีหมวดเก๊า ศรีหมวดเก๊านี่ก็หาตี้แก๋งผักขี้ขวงไปวันนั้น เปิงอกเปิงใจ๋ แก๋งผักขี้ขวงไปตวยหาจ๋นได้ ว่าไปงานใด แก๋งผักขี้ขวงไปตวยหา วันตี้ 15 ถ้าจะแก๋งไปเหมือนกั๋นนะ วันนั้นตุ๊ลุงบ่ได้ไปสักกำ วันตี้ 19 ถามลอเนาะ วันตี้ 19 ไปพุทธมณฑล นั่นก็บ่ได้ไปร่วมกับเปิ้นสักกำ ช่วงนั้นนี่ งานหล่อเตียนมันหนีบ ขออนุโมทนาเน่อ ปี้น้องศรัทธาบ้านศรีหมวดเก๊าทุกคนทุกท่าน ถัดมาหมายมีแม่แก้วลุน อุ่นอ่อนใจ๋ แม่แก้วลุน อ่อนใจ๋ พร้อมด้วยครอบครัว บ้านสบลี ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง ถวายตุ๊ลุงพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย เมืองปานรับหรือยัง บ่รับเลยเนาะ ถัดมามีแม่อารีพันธ์ คุณโยมแม่อารีพันธ์ ศรีวิริยะไมย ศรีวิริยะไมย พร้อมด้วยญาติสนิทมิตรสหายและเพื่อนฝูง ลูกเต้าหลานเหลนทุกคน ตี้ไปกั๋นในวันนั้นไปปะกั๋น บุญมีบ่ต๋ายเขาควายลังว่องแล้วเน่อ ปี้น้องเมืองงาว ปี้น้องเมืองงาว ปี้น้องเมืองปาน ปี้น้องญาติโยม ขึ้นสีขาวทุกตี้ทุกแห่ง อันนี้คุณโยมแม่อารีพันธ์ ศรีวิริยะไมย อำเภองาว เป๋นตั๋วแทนอำเภองาว สาธุอนุโมทนาเน่อ คุณแม่ปวาลี อินสุวรรณนี่ สามซองนี่ ฝากไปหื้อใผบ่ล้ำบ่เหลือไปฮู้นี่ อยู่ตี้ตุ๊ลุงดอยนี่หมดเน่อ สามซองนี่นะ ถ้าจะฝากไปหื้อใผก็บอกมา ถ้าบ่ฝากไปหื้อใผ ตุ๊ลุงดอยก็อิบหมดอะ เออ ถ้าฝากก็บอกมาเน่อ จะเอาไปหื้อเปิ้นต๋ามนั้น เออ ฝากมานี่สามซองกั๋นนี่ อันนี้ ผ่านพ้นไป ถ้าอาจ๋ารย์พระครู พระครูหยังเหรอ พระ จื้อวัดเนี่ยนี่ เออ พระคมเพชร เนาะ พระคมเพชร อันนี้อยู่วัดร่มโพธิ์ชัย วัดร่มโพธิ์ชัย ตำบลแม่ปุงก้าเนาะ อำเภอดอยสะเก็ดนี่ อันนี้ก็ร่วมทำบุญมา สาธุอนุโมทนาเน้อ ท่านพระคุณเจ้า มีสุขภาพสมบูรณ์แข็งแรง แข็งแรง มีก๋ำลังอกก๋ำลังใจ๋ ในก๋านสืบต่ออายุพระพุทธศาสนาไปได้เมินๆ ฝากความกึ๊ดเติงหาตุ๊ลุง ตุ๊ลุง หลายๆ ตุ๊ลุงเน้อ ตี้ฟังวิทยุอยู่ ก็ขอขอบคุณขอบใจ๋ ต้านพระคุณเจ้า ต้านพระครู ตุ๊ลุง ตุ๊ปี้ ตุ๊น้า ตุ๊อาว ตุ๊อา ทุกต๋นทุกองค์ ถัดมาอันนี้ก็เมินนักแก บ่ฮู้ว่าได้อ่านไปหรือยัง ถ้าอ่านไปแล้วก็ขออภัย ถ้าบ่ได้อ่านกำเตื้อก็ฟังแหน่เน้อ ฝากถวายต้านพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย คุณแม่ทองเครือ ใจคันธา นายสุชาติ นางวาสนา อุปป้อ นี่ถวายมาเมื่อใดไปฮู้ ปอลืมไปหั้นละ คุณยายดวงงา ไสยะ อันนี้ถวายก้าน้ำก้าไฟ แล้วก็ไปแถม ตี้เอาซอง เอากระดาษห่อไปลืมไว้ตี้ไหนตี้บ่ฮู้เหีย ก็ต้องขอสุมาอภัยเน้อ ตี้บ่ได้อ่าน ถือว่าทุกคนได้ฮ้ายได้ฮอม เป๋นจตุปัจจัยเงินทองมา ตี้โอนมาตางผ่านธนาคารก็ดี เป๋นก้าน้ำก้าไฟ ก็ขออนุโมทนาขอบคุณขอบใจ๋ทุกคนทุกท่าน ก็บ่ได้เรียกร้องนะ บ่ได้เรียกร้อง ต๋ามแต่จะพิจารณาหันสมควร สนับสนุนกั๋นไป จ้วยกั๋นจรรงค์ไว้ซึ่งพระพุทธศาสนา คณะศรัทธาเป๋นเสบียง ตุ๊เจ้าเป๋นนาย เป๋นทัพหน้า ศรัทธาเป๋นทัพหลัง คอยสนับสนุนอุปถัมภ์บำรุงกั๋นไป อยู่กั๋นได้เนาะ อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใด ใบบัวเปียงอั้นเนาะ ก็ต๋ายจากกั๋นไปเหียก็แล้วไป ถ้าบ่ต๋ายเตื้อนี่ก็อยู่กั๋นไป กิ๋นกั๋นไป ฟังกั๋นไป ถ้าฟังไปถูกอกถูกใจ๋ก็ฟังต่อไปแถม ถ้าบ่ถูกอกบ่ถูกใจ๋ก็ยั้งเหียก่อน บิดไปตางอื่นเหีย วันหน้ามาฟังแถมใหม่ มันบ่ใจ้ว่าบ่ถูกใจ๋ไปหากู้กำโล บางกำมันก็ถูกใจ๋อยู่ บางกำมันก็บ่ถูกใจ๋กั๋นเนาะ อย่างตี้เปิ้นว่ามา วันนั้นได้ยิน วันนั้นได้หันเขาส่งมาหื้อนี่นี่ ว่าบ่าเดี่ยวกับแต่ก่อนมันแตกต่างกั๋น มันแตกต่างกั๋น แตกต่างกั๋นอย่างใด เปิ้นบอกว่าเมื่อ 50 ปี๋ก่อนปู๊น ทุกๆ คนอยากจะมีลูก เมื่อ 50 ปี๋ก่อนปู๊นนะ ใผๆ ก็ใค่ได้ลูก เถิงกับว่า อย่างคนอินเดียนี่ ถ้าใผบ่มีลูกนี่ตกมรกเลยนะ เรียกว่ามรกขุมนั้นจื้อว่าปุตตะ อี้วะ มรกไม่มีลูก เมื่อ 50 ปี๋ก่อน ทุกๆ คนอยากมีลูก พอมาเถิง 50 ปี๋หลังนี่ ทุกๆ คนกั๋วก๋านมีลูก ทุกคนกลัวก๋านมีลูก บ่าเดี่ยวนี้ลองไปถามละอ่อนเขาลอ ลองผ่อเต๊อะ แต่งงานกั๋นอยู่ตวยกั๋น บ่ใค่มีลูก ก็มีลูกมาก็ใค่เอาละ เอาขว้าง เอาทิ้ง เอาป่อย ป่อยปละละเลย เมื่อ 50 ปี๋ก่อนนี่ ใค่มีลูก ใค่ได้ลูก มาไว้เลี้ยง ไว้ผ่อ ไว้กอย ไว้ดูแล ยามเจ็บไข้ได้ป่วยเนาะ จะได้เจ้าจ้วยฮักษา ยามเมื่อต๋ายจะได้เจ้าจ้วยปิดต๋า แต่บ่าเดี่ยวนี้ โอ้ ยามป่วยยามไข้ ลูกนี่บ่ฮู้อยู่ไหน ปู๊นน่ะ อยู่โรงพยาบาล มีใผเหลือแฮงก็ปี้น้องจาวบ้านปากั๋นไป ลูกเต้าหลานเหลนนี่ บ่ได้อยู่ตวย บ่ได้อยู่ตวย ต่างคนต่างมีก๋านมีงานไปเหีย คนตี้คนตาง ต่างบ้านต่างจอง ไปสร้างหลักปักฐานอยู่เหียปู๊น ปี๋ไหนก็มาเหียเตื้อ นี่ก้าจึงบ่า มาระยะหลังนี่จึงคนทุกคนกั๋วจะมีลูก กั๋วจะได้เลี้ยงลูก พอเลี้ยงมันแล้วมันบ่เลี้ยงตอบ 50 ปี๋ก่อนผู้ชายตามจีบผู้หญิง 50 ปี๋หลังมีผู้หญิงเป็นผู้ตามจีบผู้ชาย 50 ปี๋ก่อน การแต่งงานง่าย การหย่าร้างเป็นเรื่องยาก 50 ปี๋หลังมานี้ การแต่งงานเป็นเรื่องยาก การหย่าร้างเป็นเรื่องง่าย เขาว่าแต๊น่ะเนาะ 50 ปี๋ก่อนปู๊น ไม่มีเพื่อนบ้านที่ไม่รู้จัก คนอยู่หัวบ้านหางบ้านฮู้จักกั๋นหมดเนาะ เมื่อ 50 ปี๋ก่อนปู๊นนะ ถ้าบอกจื้อมาเต๊อะ คนอยู่บ้านนี่เนี่ยฮู้ตี้บ้านมันหมดอะ แต่มา 50 ปี๋หลังนี้ไม่รู้จักเพื่อนบ้านสักคน และยิ่งมาบ่าเดี่ยวนี้ เมื่อ 2-3 ปี๋ตี้ผ่านมานี่ซ้ำฮ้าย ละอ่อนละเอ็ก ลูกเล็กเด็กแดงนี่นะ คนบ้านใก้กั๋น หลังคาติดกั๋น ยังบ่ฮู้จักจื้อว่าใผเป๋นใผ เขาจะฮู้จักก้าในมือถือ ในฝ่ามือเขาเต้าอั้นน่ะ ฮู้จักบ่ได้ บ่ได้หันหน้าหันต๋า ก็โดนต้ม โดนหลอก โดนตุ๋นไปก็นักต่อนัก ก็ยังบ่หลาบเตื้อ 50 ปี๋ก่อนไม่มีเพื่อนบ้านที่ไม่รู้จัก 50 ปี๋หลังไม่รู้จักเพื่อนบ้านแม้สักคน 50 ปี๋ก่อนปู๊น ลูกจ้างต้องคอยดูสีหน้าของเถ้าแก่ ลูกจ้างต้องคอยดูสีหน้าของเถ้าแก่ 50 ปี๋ให้หลังมานี้ เถ้าแก่ต้องคอยดูสีหน้าของลูกจ้าง เป๋นจาใด ก็อย่างตี้เขาว่าแต๊กะ 50 ปี๋ก่อน ลูกจ้างต้องคอยดูสีหน้าของเจ้านาย คนจ้างอะเนาะ หน้าสดชื่นกา หน้าบอกบุญบ่ฮับกา เอี้ย 50 ปี๋มาหื้อหลังนี่ เถ้าแก่ต้องคอยดูสีหน้าของลูกจ้าง จะเป๋นจาใดนั้น ใผเป๋นเจ้าลูกจ้างนายจ้างก็ฮู้กั๋นเอาเน่อ เมื่อ 50 ปี๋ก่อนปู๊น ก๋างคืนสามารถเปิดหน้าต่างนอนคนเดียวก็ได้ แต่มา 50 ปี๋หื้อหลังมานี่ ก๋างวันแสกๆ ยังต้องล็อกประตู๋แล้วก็นอนก่อนนะ ตู๋แน่นหนา แล้วล็อกประตู๋แน่นหนา จะมานอนเหี้ยนอนหายอย่างแต่ก่อนบ่ได้เน่อ 50 ปี๋มาหื้อหลังนี่ แล้วก็ 50 ปี๋ต่อไปตางหน้าแถมจะเป๋นจาใดเนาะ อันนี้ 50 ปี๋ก่อนกับ 50 ปี๋เมื่อผ่านมานี่เป๋นอย่างนี้ เมื่อ 50 ปี๋ก่อน แอ่วงาน ถ้าจะแอ่วงานวัดต้องไปวัดนะ จะแอ่วงานวัดต้องไปวัด เมื่อ 50 ปี๋ก่อนปู๊น แต่มาระยะหลังนี้ 50 ปี๋หื้อหลังมานี้นะ มีงานวัดก็ไปจัด ในห้าง เอางานวัดไปจัดในห้าง ในห้างสรรพสินค้า เออ บ่ใจ้ก้างานวัดอย่างเดียวเนาะ แต่งงานก็ในห้าง บ้านมีกว้างลึกกว้างลึ่งบ่แต่ง ไปแต่งในห้างในโรงแรม จะจัดประชุมก็ต้องไปจัดในห้างในโรงแรม ขนาดสถานตี้ประชุมก็มีนะ บ่ยอมจัดนะ ไปเจ้าในห้างในโรงแรมปุ้นจัด บางหน่วยงานน่ะ บางองค์กรน่ะ บ่มีตี้ประชุม ขอสตางค์ เก็บสตางค์กั๋น ไปซื้อ ซื้อตี้ เอา จะเอามาเป๋นตี้ประชุม จะเอาไปเป๋นตี้ชุมนุมพบปะ เออ เถิงเวลาได้มาแล้ว เวลาประชุม เวลาจะพบปะ นัดไปโรงแรมปุ้น นัดไปห้างปุ้น บ่ได้ไปจัดตี้ตี้ซื้อไว้สักกำ นี่ 50 ปี๋หลังนี่ 50 ปี๋ก่อนมีงานต้องไปวัด มีงานวัดต้องไปวัด 50 ปี๋หลังมานี่ มีงานวัดไปจัดอยู่ในห้าง 50 ปี๋ก่อน มีเงินแสร้งทำเป๋นไม่มี นี่ มีเงินแสร้งทำเป๋นไม่มี เนาะ แต่มา 50 ปี๋หลังนี้ ไม่มีเงินแสร้งทำเป๋นคนมีเงิน เออ เขาว่าก็ถูกของเขานะเนาะ แต่ก่อนนี่ 50 ปี๋ก่อนนี่ ใผมีเงินมีทองนี่ ทำเป๋นคนบ่มีเนาะ เออ บ่มี บ่มั่งบ่มีหยัง แต่งเนื้อแต่งตั๋วก็ธรรมดาปอนๆ มีรถมีลางก็มอกปอขี่ได้ไปได้ มีไฮ่นาสาโทอะหยังก็เยียะไปทำไป แต่มาระยะหลังๆ นี่ บ่มีเงินบ่มีทอง ทำเบ่งเก่งกล้า อวดว่าเป๋นคนมั่งคนมี เออ รถบ่มีขี่ ไปแปะไปยืมไปกู้เปิ้น ของบ่มีใจ๊ ต้องกู้ต้องยืมต้องผ่อนชำระ ทำท่าเป๋นคนมีเงินมีทอง แต่งเนื้อแต่งตั๋วโอ่อ่า เออ ว่ากั๋นไป 50 ปี๋ก่อนรถรางวิ่งก็ด้วยก๋ำลังไฟฟ้า 50 ปี๋ก่อนนะ มีรถรางวิ่งด้วยก๋ำลังไฟฟ้า 50 ปี๋หลัง มีรถไฟฟ้าวิ่งไปต๋ามราง นี่ อันนี้เขาก็ว่ากั๋นไป กึ๊ดกั๋นไปเต๊อะเนาะ 50 ปี๋ก่อนมีรถวิ่งไปต๋ามรางด้วยก๋ำลังไฟฟ้า แต่มาระยะหลังนี้ มีรถไฟฟ้าวิ่งบนราง 50 ปี๋ก่อนปู๊น เฮียนพิมพ์ดีด ทำงานแบงก์แสนมั่นคง เออ 50 ปี๋ก่อน เฮียนพิมพ์ดีด ทำงานแบงก์แสนมั่นคง 50 ปี๋หลัง งานแบงก์เป๋นหนึ่งในงานตี้ไม่มั่นคง เออ งานแบงก์ งานธนาคารนี่ มาระยะ 50 ปี๋หลังนี่ เป๋นงานตี้ไม่มั่นคง เป๋นงานนึ่งตี้ไม่มั่นคง ยุบไปหลายธนาคารแล้วลูเนาะ นี่ตางบ้านเฮาเวียงป่าเป้านี่ก็ทำท่าจะแจ้งยุบไปแถมแล้ว นึ่งธนาคารละ จะแจ้งยุบไปละ เดือนกรกฎานี่ก็จะบ่มีอะ นี่นะ 50 ปี๋ก่อน ป้อแม่ค้าขายส่งลูกเฮียนสูงๆ 50 ปี๋ ลูกตี้จบสูงๆ ออกมาก๊าขาย 50 ปี๋หลัง ลูกจบสูงๆ ออกมาก๊าขาย 50 ปี๋ก่อน ป้อแม่ก๊าขายส่งลูกเฮียนหื้อได้สูงๆ แต่พอลูกสูงๆ มาค้าขาย 50 ปี๋ก่อน ทำงานหนึ่งคนสามารถเลี้ยงได้ตึงบ้าน 50 ปี๋ก่อน ทำงานหนึ่งคนสามารถเลี้ยงได้ตึงบ้าน 50 ปี๋หื้อหลังมานี้ ทำงานทั้งบ้าน เลี้ยงเด็กคนเดียวก็ยังยาก ป้อก็ทำงาน แม่ก็ทำงาน อ้ายก็ทำงาน ปี้ก็ทำงาน เอามาส่งอี่น้อย บ่าน้อยคนเดียวบ่ได้ เฮียนก็บ่จบเต้าบ่าเดี่ยวเนี่ย ส่งไปเต้าหื้อก็บ่เติ๊กบ่เต้า ก็ขอสตางค์มา ป้อบ่มียืมแม่ แม่บ่มียืมลูก ยืมอ้าย ยืมปี้ ยืมน้อง ส่งไปเฮียน เปิ้นเฮียนจบกั๋นตึ๊ดๆ ตั๋วเองเป๋นขี้ย้อยน้ำคู้สักอย่าง ปิ๊กมานั่งเฝ้าบ้านเหมือนเดิม ก๋านก็บ่เยียะ เพราะบ่มีงานทำ ใผบ่จ้าง บ่จบหยังมาสักอย่างนี่เนาะ จะมาจ้วยป้อจ้วยแม่เยียะก๋านก็บ่จ้วยละ แอ่ว กิ๋นๆ แอ่วๆ ขอสตางค์ป้อแม่ไปกิ๋นตึงวันตึงวัน 50 ปีก่อน บ้านไหนมีคนแก่เหมือนมีของล้ำค่า 50 ปีก่อน บ้านไหนมีคนแก่เหมือนมีของล้ำค่า 50 ปีหลัง บ้านไหนมีคนแก่เหมือนมีของไร้ค่า ล้ำค่ากับไร้ค่านี่ต่างกั๋นไปเลย 50 ปีก่อนนี่คนเฒ่าคนแก่เป๋นตี้เคารพนับถือลูก แต่มา 50 ปี๋หลังนี่ คนเฒ่าคนแก่นี่เป๋นของรกรุงรังประจ๋ำบ้านไปเหียแล้ว ไร้ค่า ไร้ราคา หมดราศีไปเหีย ขาดความเคารพนับถือจากคนรุ่นหลัง 50 ปีก่อนขายพื้นที่สวนให้เขาทำหมู่บ้าน เมื่อ 50 ปีก่อนปู้นนะ ขายพื้นที่สวนให้เขาทำหมู่บ้าน มาระยะ 50 ปี๋หลังนี่ ขายบ้านไปซื้อสวนตี้เขาทำ ก่อนนี่ขายสวนซื้อบ้าน เดี๋ยวนี้ขายบ้านไปซื้อสวน อันนี้ก็เปิ้นฝากกั๋นมา เขาส่งมาหื้อ ก็เอามาอู้หื้อกั๋นฟัง เอ้า ต๋อนนี้ วันนี้เปิดสายจ๊าไปหน่อย ก็เผื่อมีงานมีก๋าน 093 272 2499 อ้าว ต๋อนนี้เข้ามาละ ได้ละเน่อ ฟังอยู่แห่งหนตำบลใด หลับไปหรือยัง ถ้ายังไม่หลับก็กิ้งกั้งเข้ามา ถ้าหลับไปแล้วก็แล้วไป จะขอทักทายคนที่ส่งมาตางไลน์ก่อน มีใผพ่อง ขันแก้ว ปั่นแก้ว กราบไหว้สาตุ๊ลุง ฟังอยู่เจ้า อำเภอป๊าวเนาะ พิสมัย เขื่อนคำ ฟังอยู่ ส่งการ์ตูนมา อันนี้ลำปาง แม่น้อง ฟังอยู่ แม่อุ๊ยน้อง อันนี้แม่อุ๊ยน้องฟังอยู่ สาธุ สาธุ อนุโมทนา เติ๊กแม่อุ๊ยน้องนี่ก่อนเน่อ เจริญพร เจ้าตุ๊ลุงเอ้ย แม่อุ๊ยจินนะเจ้า เอ้า สาธุ สาธุ ฟังแม่วางเรดิโอชัดเจนอยู่ แม่วางเรดิโอเป๋นสื่อหื้อ ฮับชัดเจนดีเนาะ เจ้า เมื่อใดจะปะ ถ้ามีงานตี้ดอยหล่อนี่คงจะคอยจะฟ้องอยู่กา ก็นั่น แต่ว่าวันซืนไปก่อ ตี้อันพุทธมณฑล บ่ได้ไป มีคนเดียว แม่อุ๊ยไปบ่ได้ นั่นบ่ได้จะว่อง ถ้ามี ปะสักเตื้อ ถ้ามีงานแหมเตื้อนี่ก็ถ้าจะว่องอยู่ในจวนเปิ้น มีได้ยินเขาว่าหลายคนจ้องกั๋นก้า เออ อันกะจะได้มีบุญมีกุศล เป๋นกัลยาณมิตรกั๋น จ้า ตี้มณฑลนั่นเนาะ เออ ถ้ามีงานก็จะได้ไปอยู่เด้อ ตุ๊ลุงเอ้ย อนุโมทนา สาธุ สาธุ เจ้า เจ้า สาธุเจ้า เออ ขี้เผิ้งจัดก๋านหื้อเรียบร้อยแล้วเน่อ สาธุ อนุโมทนา แม่อุ๊ยอินฝากขี้เผิ้งมาลูก เจริญพร ใผเอ่ย อ้าว สายใหม่เข้ามาได้ โอ้ จะได้เนี่ย เจริญพร เจ้า สวัสดีเจ้า ใผเอ่ย วันนั้นบ่ได้เข้าเจ้า ใผนะ แม่น้อมเจ้า แม่น้อมต้าจ๊างกา เจ้า เออ แล้ววันนั้นไปก่อ ไปกา เออ แล้วยังบ่หัน ก็ โอ้ย มันหลายต๋นหลายองค์แล้ว เออ ก็ดีทักทายกั๋น นั่นกา หน้าตี้ไล่ไปตั๊กหื้อหมดอะ ก๋ำผ้าจีวรสต๊กหั้นกา ตุ๊ลุงจื้อหยังอีกอะ เออ เฮากำ เฮาไปเถิงเฮากำผ้าสต๊กน่ะเนาะ ตุ๊ลุง ตุ๊ลุง ตุ๊ลุงจื้อหยัง อี้น่ะเนาะ โอ้ ได้ยินอัน ตุ๊ลุงประกาศเห็นนะ โอ้ ลืมแต๊ลืมว่า เออ นั่นกา ไม่เป๋นไร ไม่เป๋นไร ก็เจอกั๋นเนาะ จะได้ปะทำลายงานอยู่ เจ้า เจ้า อนุโมทนา สาธุ หลับดีฝันดีเน่อ เจ้า สาธุ สาธุ 96 เจริญพร ว่า เออ อุ๊ยหยัง อุ๊ยหยัง เออ เด็กหญิงพร เจ้า โธ่ ของกิ๋นในถุงวันนั้นลำขนาดเน่อ ยังบ่ล้ำเลย ยังบ่ล้ำบ่เหลือไปฮู้ อยู่ในถุงหั้น ตุ๊ลุงแดงว่า อันนี้ถุงแม่อุ๊ยพรนะ ไอ้นี่ เอาถวายจ๋นเสี้ยงเน่อ อี้ว่า แม่ตุ๊ลุงแดงขนมาถวายหื้อหมดกา เออ อุ๊ยน้อยตวยกา เออ เออ อุ๊ยน้อย อุ๊ยพร หลายอุ๊ยเนาะวันนั้นเนาะ แม่น้อย แม่น้อยบุญยงอะ แม่น้อยยงเสียหลาย นั่นกา ก็หลายอุ๊ยลูกวันนั้นน่ะ เจ้า อนุโมทนา สาธุ แว่อยู่ทุเรียนน่ะ เออ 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 โชคดีมีชัยเน่อ เออ ไปอู้ยาวเน่อ เดี๋ยวคนอื่นบ่ได้อู้ เจ้า สาธุ เออ 0932722499 953 16147 6147 เจริญพร ไหว้สาหลวงป้อเจ้า ไหว้สาเจ้า ปะกั๋นก่อวัน จำได้ก่อเจ้า ปะกั๋นก่อวันนั้น ตี้ไหนเจ้า ตี้หล่อเตียน เออ ได้ไปก็เจ้า จะนั่นกา ไม่ติดไปได้ไผ เนี่ยมันย่างไปคนเดียว ตรงนี้ไปนี่ คนหลายดอยบ่ได้ลูก ไปบ่ไหวอ่ะ เดินก็คนเดียวบ่ได้อ่ะ เออ แต่ก่อนยังย่างไปก้าไปขายจัดไก๋ แต่ก็ย่อมได้ถวายตังค์หลวงป้อเนาะ มีจื้อมีเสียงเนาะ ก็ไปเป๋นหยังวะ คนฟัง ถวายตังค์สักแก่ คนฟังมีเป๋นสิบเป๋นซาว ตี้ได้อ่านสี่ห้าคน แล้วหมู่นั้นบ่ได้อ่าน เปิ้นก็บ่น้อยอกน้อยใจ๋หยังลูก มันบ่ใจ้ว่า มันบ่ใจ้ว่าอัน ได้บุญต๋อนตี้ไปอ่านรายจื้อ อันตี้เปิ้นฮอมมานี่ กั๋วว่ามันจะตกหล่น กั๋วว่าลางเตื้อเปิ้นฝากคนอื่นมาอีกอะ เออ ฝากคนอื่นมา ถ้าเกิดว่า เออ บ่ได้ยินจื้อเปิ้น คนอื่น คนตี้ฝากมา คนตี้ฮับฝากเปิ้นก็บ่สบายใจ๋ คนตี้ฝากมาจะเถิงก็บ่เถิง ยังบ่ฮู้เน่อ เนี่ย ก็อ่านหื้อคน เทศน์วันนี้ดำแล้วกั๋นนะ เออ อ่านหื้อเปิ้นสบายใจ๋เหีย เจ้า ตี้อ่านนี่ บ่ใจ้ทุกคนน่ะเนาะ ยังขาดตกบกพร่องไปจะนักนี่ เจ้า เจ้า เป๋นหยังฮะเจ้า เป๋นหยังเนาะ เจ้า เจ้า ขาดตกบกพร่อง แม่อุ๊ยก็บ่ได้อ่านกับเปิ้นสักกำอี้ เจ้า เป๋นหยังเจ้า อนุโมทนาสาธุ หลับดีฝันดีเน่อ สาธุเจ้า อ้าว เจ้า โชคดีมีชัย วันหน้าปะกั๋นใหม่ บุญมีบ่ต๋ายเขาควายลังว่อง 0932722499 638 แหมสักกำจะปิดเครื่องแล้วนะ เข้าใจ๋เว้ยๆ เน่อ เจริญพร เจ้า ไหว้สาเจ้า ไหว้สา ใครเอ่ย เหล่าป่าก๋อยเจ้า เหล่าป่าก๋อย เออ แม่อุ๊ยเหล่าป่าก๋อย เจ้า แม่หม่อม แม่หม่อมเหล่าป่าก๋อย เออ วันนั้นได้ไปกับเปิ้นก่อ ได้ไป เจ้า แข้งบ่ค่อยดี มันไปเข้า แข้งบ่ดี มันเข้าไฮ่เข้าสวนใผ มันเซลล์บ่ค่อยดี มันเป๋นปวด เป๋นหลายอย่าง เออ ไปวัดหลวงปู่มาแล้วนี่ก่ะ อัน เตียว เจ้าไม้โตยอะ เออ มัน เจ้าไม้โตย เออ เจ้าไม้เจ้าโตยอะ เออ มันย่างอย่างเป็ดเทศนี่ก่ะ เออ อย่างเป็ดเทศ ตะ เดี๋ยวต่ำสูง ต่ำสูงอย่างอันนี้ มันเป๋น วันนั้นเนี่ย เจ้าเป๋นเกลียวอะ เออ เกลียวเป๋น เลยมันเป๋นอย่างอี้ไปเหียอะ เออ จะมันใค่เกี่ยวใค่เกาะก็หื้อมันเกี่ยวมันเกาะหั้น อยู่ตวยกั๋นไป จะไปโขดไปเกลียดหื้อมันเน่อ ไปโขดไปเกลียดหื้อมันเน่อ มันจะได้ ไปอัน บ้านหลวงปู่นั่นหลานไปส่งอะ เออ นั่นยังบ่ดีนะ เออ เออ เอา โอเค อเมตตาพุทธ เจ้า เอา สาธุ ขอบคุณหลายๆ เดี๋ยวหื้อเปิ้นโทรเข้ามาแถม เวลาเหลือน้อยเดียว มาจักยาวบ่ได้เน่อ 48 เออ เดี๋ยวอินดูเปิ้น เออ อันน่ะ เจริญพร ไหว้สา ไหว้สา ใครเอ่ย แม่ปานี มอมอกะ เจ้า เออ วันนั้นได้ไปแอ่วกับเปิ้นสักกำนี่ อ๋อ ไปอบรมตี้ไหน อัน เจียงใหม่ภูคำเจ้า อ๋อ ได้หยังมาพ่องอบรม ได้กำสั่งกำสอนน่ะกะ เออ อัน บ่าหลับไปเน่อ เดี๋ยวนี้อันสถานีตี้อันบ่อสวานี่เปิ้นจกแล้วเน่อ อ๋อ เดี๋ยวนี้ไปฟังปู๊น บ้านต้าเรดิโอ อ๋อ บ้านต้าเรดิโอเนาะ เออ อ๋อ ไม่เป๋นไร ไม่เป๋นไร อนุโมทนา ขอบคุณหลายๆ เน่อ แม่ปานีเน่อ อ้าว ขอบคุณ อนุโม ก๋องคำ อวยก๋องคำ สาธุเจ้า ฟังอยู่ ศรีหมวดเก๊า ลำปาง ขออนุโมทนา ชัยมงคล บ้าน ลืมไปเหียแล้ว สาธุ สาธุ สายแม่สายฝน จันทร์กุณะ คุณโยมวรดร แล้วก็มีกนกพิชนา มีน้องพร รัตน สาธุ อนุโมทนา คุณยอดกุมาร สาธุ อนุโมทนา มีใผแถม นอกนั้น เพ็ญศรี เชียงใหม่ ดอยสะเก็ด ประพันธ์ ต่อไปมีใผแถม บุญมา วงศ์ตุล อนุโมทนาสาธุเน่อ อำนวย ศรีอวน ว่องเจริญ ศรีอวน ยาวิราช แม่อุ๊ยจุงดี ครับ ค่ำคืนนี้ ตุ๊ลุงดอยได้บริหารเวล่ำเวลามาก็สมควรแก่เวลา ขอสมมุติยุติลงโดยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง